నీ శత్రువు కోసం సమాధిని తవ్వేటప్పుడు నీ కోసం కూడా ఒక సమాధిని తవ్వి పెట్టుకో. శవపేటిక ఎంత చక్కగా అందంగా రూపొందించినా ఎవడూ వెంటనే మరణాన్ని కోరుకోడు. కొత్త దాని కోసం ఉన్న మంచిదాన్ని వదిలేయకు. డబ్బు వాడే కొద్దీ అంతమవుతుంది, మెదడు వాడే కొద్దీ పెరుగుతుంది. నీరు ప్రశాంతంగా ఉన్నంత మాత్రాన దానిలో మొసళ్ళు లేవని అనుకోకు. ఒక చేప ఒక పక్షి ప్రేమలో పడొచ్చు, కానీ ఆ ఇద్దరు కలిసి ఒకే ఇంట్లో ఉండలేరు. నిజమైన స్నేహితులు కలిసి నీరు తాగినా కూడా అది మధురంగానే ఉంటుంది. నువ్వు గెలిచినప్పటికంటే ఓడినప్పుడు చాలా నేర్చుకుంటావు. నువ్వు కోతిని దాని డబ్బు కోసం పెళ్లి చేసుకుంటే చివరికి డబ్బు పోయి కోతి మాత్రమే మిగులుతుంది. రాత్రి ఎంత పొడవైనా సరే పొద్దున సూర్యుడు వచ్చి తీరతాడు. రోడ్డు పక్కన ద్రాక్ష మొక్కలు నాటినవాడు, అందమైన అమ్మాయిని వివాహం చేసుకున్నవాడు ఇద్దరికీ ఒకే సమస్య. తెలియని వాడితో భోజనం పంచుకో పర్వాలేదు, కానీ ప్రేమను మాత్రం నీ కుటుంబంతోనే పంచు. నీ శత్రువుతో పడుకున్న స్త్రీని ఎప్పుడూ నమ్మకు.